모르겠지만 대학로 유행이잖아요. 어? 이거 지금 유행이에요, 대학로에서. 그렇지 엄청 유행이야. 모두 힘들겠지만 우리가 그냥 해주세요. 이제 알 거야. 알겠지만 미안해서 그렇지. 잠깐 카메라를 내려놓고 잠깐 내려놓자. 이거 찍어서 뭐 하겠지만 자 내가 하나 둘 셋 하면은 이걸 다 공공파도 타요. 소리를 지르면서 우와 하는 거예요. 오케이? 나도 미안해요. 뭐라도 해야지 어떡할 거야. 뛸 수가 없는 걸. 나도 얼마나 뛰고 싶은데. 내가 여기서 이렇게 하면 이렇게 가고 여기서 이렇게 하면 이렇게 가고 내가 잡고 있으면 뒤로 가는 거예요. 오케이? 자 갑니다. 하나 둘 셋. 아니야. 일어나도 앉아야 된다니까. 일어나도 앉아야 된다고요. 부탁할게요. 우리 콘서트잖아. 나도 힘들어요. 힘들죠? 힘들다고? 우리 셋 다 부쩍 늙었어요. 그래. 다시 아프다. 자, 도와주세요. 한 번만 해보자. 나 이거 지금 3번도 안 해봤어요. 아, 두근두근해요. 자, 하나, 둘, 셋!